試著，試著，試著。覺得，覺得，覺得。𠊎試著今晡日有一息仔熱。𠊎試著今晡日有一息仔熱。𠊎試著今晡日有一息仔熱。我覺得今天有一點熱。我覺得今天有一點熱。我覺得今天有一點熱。昨暗晡，昨暗晡，昨暗晡。昨晚，昨晚，昨晚。昨暗晡落大雨，昨暗晡落大雨，昨暗晡落大雨。昨晚下大雨，昨晚下大雨，昨晚下大雨。共下，共下，共下。一起，一起，一起。𠊎兜共下來去食飯。𠊎兜共下來去食飯。𠊎兜共下來去食飯。我們一起去吃飯。我們一起去吃飯。我們一起去吃飯。籃球，籃球，籃球。籃球，籃球，籃球。佢當好打籃球。佢當好打籃球。佢當好打籃球。他很愛打籃球。他很愛打籃球。他很愛打籃球。睡目，睡目，睡目。睡覺，睡覺，睡覺。阿姆喊𠊎去睡目咧。阿姆喊𠊎去睡目咧。阿姆喊𠊎去睡目咧。媽媽叫我該去睡覺了。媽媽叫我該去睡覺了。媽媽叫我該去睡覺了。 哎喲，劉老師，不要生氣，不要生氣啦，不要激動，來，坐，坐，坐啦，坐啦，啊。 謝謝大武老師的發言，也感謝其他各位老師的意見啊。對這擺个事情啊，𠊎想無麼个重要啦，重要係動機摎內容。學生希望哦，𫣆做老師个愛注意佢兜个想法，愛尊重佢兜个感受。𠊎相信啊，𫣆逐儕做學生个時節啊，對學校，對老師，就有過意見哦。所以𫣆俚啊，無佢兜个創意摎勇氣。故所𠊎想啊，利用這擺个機會哦，好好檢討，聽聽學生佢兜啊，有麼个意見。大武老師，你正經愛恁樣做哦？ 我也有自己的想法，這就是我表達我自己的想法的方式。 大武老師，在𠊎心肝肚哦，你係一個好先生欸。